एंड उद्योग आधार सर्टिफिकेट अभी मेम हाय फ्रेंड्स वेलकम टू अवर बिजनेस आइडियाज़ इन तेलुगु चैनल नेन चेसे प्रती बिजनेस वीडियो इनफर्मेशन मिस काकुंडा मीरु चूडालंटे ना चैनल नी सब्सक्राइब चेसुकोनी पक्कने उन्न बेल सिंबल नी प्रेस चेयंडी। फ्रेंड्स इवाला चेप्पबोये बिजनेस अनेदी कंप्लीट गा यूट्यूब चरित्रलोने इंत डीटेल गा एवरू चेप्पलेदु। सो ई बिजनेस लो मुख्यंगा मीरु एंत मनी अर्निंग चेसुकोवच्चु, बिजनेस नी एट्ला स्टार्ट चेयाली, కావాల్సిన లైసెన్సెస్ ఏంటి, రా మెటీరియల్ ఎక్కడ పర్చేస్ చేసుకోవాలి, మిషనరీస్ ఎక్కడ దొరుకుతాయి, ఈ వీడియోలో నేను మీకు ఇన్ఫర్మేషన్ అనేది ప్రొవైడ్ చేస్తాను। వీడియోని స్కిప్ చేయకుండా మీరు లాస్ట్ వరకు చూస్తేనే టోటల్ బిజినెస్ ఇన్ఫర్మేషన్ అనేది అర్థమవుతుంది। ఫ్రెండ్స్ ఆ బిజినెస్ ఏంటి అంటే పౌచ్ కూల్ డ్రింక్ బిజినెస్ అన్నమాట। ఈ వీడియోలో మీకు ఏమేం ఇన్ఫర్మేషన్ ప్రొవైడ్ చేస్తాను అనే విషయానికి వస్తే, మొట్టమొదటగా पौच कूल ड्रिंक बिजनेस की कावल्सिन रॉ मटेरियल एंटी, मिशनरीज एंटी, लाइसेंस एलांटिदी तीसुकोवाली, कूल ड्रिंक नी एला तयारु चेयाली, तयारु चेसिन तर्वाता कूल ड्रिंक नु एंदुलो फिल चेसुकोवाली, एंत कास्ट की अम्माली, पौचेस लो एन्नी मॉडल्स उन्नाई, अलागे पौचेस कास्ट एंत, मनं पौचेस ए कास्ट की कस्टमर की सेल चेयाली, मन की प्रॉफिट एंत उंटुंदी, पौचेस एमआरपी एंत, अलागे प्रॉफिट एला कैलकुलेशन चेसुकोवाली अनेदी कंप्लीट गा नेनु एक्सप्लेन चेस्तानु। मोट्टमोदटगा मन की कूल ड्रिंक मैन्युफैक्चरिंग की कावाल्सिनटुवंटी रॉ मटेरियल एंटी अने विषयानिकि वस्ते, मोदटगा मन की कावाल्सिंदी मिनरल वाटर कावाली, रेंडवदि वच्चेसि फ्लेवर्स कावाल्सि वस्तायि, अंटे मैंगो अयिते मैंगो, पाइनापल, लिच्ची, गोवा, ऑरेंज इटुवंटि फ्लेवर्स अनेदि कावाल्सि वस्तायि। नेक्स्ट वच्चेसि शुगर कावाल्सि वस्तुंदि। इक कूल ड्रिंक मैन्युफैक्चरिंग अयिन तर्वात कूल ड्रिंक नि फिल चेयडानिकि पौचेस अनेटिवि कावाल्सि वस्तायि। इवि पौचेस लैना फिल चेसुकोवच्चु लेदा बाटिल्स लैना फिल चेसुकोवच्चु। इवि कूल ड्रिंक मैन्युफैक्चरिंग कि कावाल्सिन रॉ मटेरियल। नेक्स्ट कूल ड्रिंक रेडी अयिपोयिन तर्वात ई कूल ड्रिंक नि मनं पौचेस लो फिल चेयालि अंटे एलागा, अलागे बाटिल्स लो फिल चेयालि अंटे एलागा अने विषयानि तेलुसुकुंदामु। मोट्टमोदटगा मनं कूल ड्रिंक नि पौचेस लो फिल चेयालि अंटे पौच फिल्लिंग मिशन अनेदि कावाल्सि वस्तुंदि। कूल ड्रिंक रेडी अयिन तर्वात पौचेस लो फिल चेयडानिकि पौच कूल ड्रिंक मिशन अनेदि कावाल्सि वस्तुंदन्नमाट। ई पौच कूल ड्रिंक मिशन्स अनेदि मैनुअल लोनू, सेमी ऑटोमेटिक लोनू, ऑटोमेटिक लोनू अवेलेबल उंटाई। मैनुअल मिशन लो मन की फाइबर टैंक, स्टील टैंक अनेटी उंटाई अन्नमाट। ई रेंडिटिकी कूडा टू नाजिल्स उंटाई, रेंडु पक्कला इद्दरु लेबर्स तो मनं फिल अनेदी चेंजुकोवच्चु। सो इदि वच्चेसी मैनुअल मिशन्स अन्नमाट। इंदुलो 8 अवर्स वर्क चेस्ते मनं टू साइड्स कलिपी సుమారుగా 3100 ml పౌచెస్ అనేది ఫిల్ చేసుకోవచ్చు। ఇది మాన్యువల్ మిషన్ కెపాసిటీ అన్నమాట। నెక్స్ట్ సెమీ ఆటోమేటిక్ లో సింగిల్ నాజిల్, డబుల్ నాజిల్, అలాగే 4 నాజిల్స్ మిషనరీస్ అనేది అవైలబుల్ లో ఉంటాయి అన్నమాట। వీటిల్లో కూడా సేమ్ అంటే టు సైడ్స్ గనుక ఫిల్ చేయగలిగితే సుమారుగా 3000 పౌచెస్ వరకు ఫిల్ అనేది చేసుకోవచ్చు। అలాగే సింగిల్ నాజిల్ అయితే మనం 1000 నుంచి 1500 ml పౌచెస్ అనేది ఫిల్ చేసుకోవచ్చు అన్నమాట। ఇక ఆటోమేటిక్ మిషనరీస్ విషయానికి వస్తే ఇది ఎక్కువ కాస్ట్ గా ఉంటాయి, అలాగే మెయింటైనింగ్ చార్జెస్, టెక్నికల్ గా ప్రాబ్లమ్స్ రావడం అనేది జరుగుతుంది, కాబట్టి ఆ మిషన్స్ అనేది మనం సేల్ చేయటం లేదు। సో మాన్యువల్ మిషన్స్, సెమీ ఆటోమేటిక్ మిషన్స్ మాత్రమే సజెస్టెడ్ అన్నమాట। ఇక ప్రైసెస్ విషయానికి వస్తే మాన్యువల్ మిషన్స్ వచ్చేసి మీకు 15,000 నుంచి 20,000 వరకు అవైలబుల్ లో ఉన్నాయి అన్నమాట। సెమీ ఆటోమేటిక్ మిషనరీస్ విషయానికి వస్తే మీకు స్టార్టింగ్ 30,000 నుంచి అవైలబుల్ లో ఉన్నాయి, అప్ టు 1 లక్ష వరకు మన దగ్గర అవైలబుల్ లో ఉన్నాయి అన్నమాట। ఇక ప్రతి మిషన్ కి కూడా GST 18% అనేది అడిషనల్ గా యాడ్ అవుతుంది, అలాగే ట్రాన్స్పోర్ట్ అనేది అడిషనల్ గా ఉంటుందన్నమాట। ఇలాగా మాన్యువల్ కావచ్చు, సెమీ ఆటోమేటిక్ కావచ్చు, ఈ రెండిట్లో కూడా మనం కూల్ డ్రింక్ ని ఫిల్ చేయడానికి యూస్ చేస్తాము, అది పౌచెస్ లోనే। ఇక మీరు బాటిల్స్ లో ఫిల్ చేయాలి అని అనుకుంటే సేమ్ మిషన్స్ లో బాటిల్స్ లో కూడా ఫిల్ చేయవచ్చు, కానీ ఈ బాటిల్ కి వచ్చేటటువంటి
క్యాప్ ని సీలింగ్ చేయడానికి క్యాపింగ్ మోటార్ అనేది అడిషనల్ గా తీసుకోవాల్సి వస్తుంది. ఏ మిషన్ తైనా మీరు క్యాపింగ్ మోటార్ అడిషనల్ గా తీసుకోవాలి అంటే 30,000 రూపాయస్ వరకు అవుతుందన్నమాట. ఈ విధంగా మీరు పౌచెస్ లో అయినా కూల్ డ్రింక్ ని ఫిల్ చేసుకోవచ్చు. బాటిల్ క్యాపింగ్ మిషన్ తో మీరు బాటిల్ కూడా ఫిల్ అనేది చేసుకోవచ్చు అన్నమాట. ఇక పౌచెస్ లో ఎన్ని మోడల్స్ ఉంటాయి అనే విషయానికి వస్తే 50 ml పౌచెస్ ఉంటాయి, 100 ml పౌచెస్ ఉంటాయి, అలాగే 125 ml, 150 ml పౌచెస్ అవైలబిలిటీలో ఉంటాయి. 200 ml లో వితౌట్ క్యాప్ విత్ క్యాప్ తో పౌచెస్ అనేది వస్తాయన్నమాట. ఇక పౌచెస్ ప్రైజెస్ విషయానికి వస్తే 50 ml వచ్చేసి మీకు 70 paise అనేది పడుతుందన్నమాట ఒక్క పౌచ్, అలాగే 100 ml వచ్చి ఒక్క పౌచ్ 120 paise అనేది పడుతుంది, 125 ml వచ్చి 150 paise అనేది పడుతుంది, ఇక 150 ml వచ్చేసి 2 rupees వరకు పడుతుందన్నమాట. ఇవన్నీ కూడా మీరు బల్క్ క్వాంటిటీలో పర్చేస్ చేసుకుంటే ఉండేటటువంటి ప్రైస్ అన్నమాట. ఇక 200 ml లో విత్ క్యాప్ అంటే స్పౌట్ పౌచ్ అని అంటారు, ఇది 450 paise అనేది పడుతుందన్నమాట. ఎక్కువ క్వాంటిటీని పర్చేస్ చేస్తే 4 rupees ప్రొవైడ్ చేయడం అనేది జరుగుతుంది. ఇందులో ప్రతిదానికి GST ఇంక్లూడ్ చేసి ప్రైస్ చెప్పడం జరిగింది. ట్రాన్స్పోర్ట్ అనేది అడిషనల్ గా ఉంటుందన్నమాట. ఇక మీరు మిషన్ పర్చేస్ చేసుకున్న తర్వాత ఎప్పుడు రా మెటీరియల్ కావాలన్నా జస్ట్ వాట్సాప్ లో మీకు కావాల్సిన రా మెటీరియల్ ని మెన్షన్ చేస్తే చాలు. ట్రాన్స్పోర్ట్ ద్వారా అంటే నవతా కావచ్చు, VRL కావచ్చు, వి ట్రాన్స్ కావచ్చు, అలాగే TCI కానీ, TCI ఎక్స్ప్రెస్ కానీ వీటిల్లో ట్రాన్స్పోర్ట్ లో పంపించడం అనేది జరుగుతుందన్నమాట. ఈ విధంగా మీకు పౌచెస్ కానీ మిషనరీస్ కానీ ట్రాన్స్పోర్ట్ లో సెండ్ చేయడం అనేది జరుగుతుంది. ఇక కూల్ డ్రింక్ లో ఫ్లేవర్స్ ఏమేమి ఉంటాయి అనే విషయానికి వస్తే మ్యాంగో, ఓరెంజ్, పైనాపిల్, లిచ్చి, గోవా ఇటువంటివన్నీ కూడా మన దగ్గర అవైలబిలిటీలో ఉంటాయి. అలాగే సోడాలో ఇంక్లూడ్ చేసేటటువంటి కోలా, జీరా మసాలా ఇలాంటివి కూడా మన దగ్గర అవైలబిలిటీలో ఉంటాయి. యాపిల్ కూడా అవైలబుల్లో ఉందన్నమాట. కాకపోతే కొన్నిటికి పౌచెస్ అనేది అవైలబిలిటీలో ఉండడం జరగదు కాబట్టి అవి సెండ్ చేయడం కుదరదు. సో మీకు సాఫ్ట్ డ్రింక్లో మ్యాంగో, ఆరెంజ్, పైనాపిల్, లిచ్చి, గోవా అనేటివి ఇయర్ మొత్తం కూడా పౌచెస్ ని సప్లై అనేది చేయగలము. ఇక ఫ్లేవర్స్ కాస్ట్ విషయానికి వస్తే 500 ml బాటిల్తో పాటు ఒక పౌడర్ అనేది ఇంక్లూడ్ చేసి సెండ్ చేయడం జరుగుతుంది. ఇది ప్రైస్ వచ్చేసి మీకు హాఫ్ లీటర్ అంటే 500 ml వచ్చేసి మీకు 180 rupees అనేది పడుతుందన్నమాట. సో ఈ విధంగా పౌచెస్, ఫ్లేవర్ ప్రైజెస్ అనేది ఉంటాయి. ఇక మిగిలినవన్నీ కూడా అంటే షుగర్ కావచ్చు, మినరల్ వాటర్ కావచ్చు, అన్ని మీ లోకల్లోనే అవైలబిలిటీలో ఉంటాయన్నమాట. ఇక మనం MRP పౌచెస్ మీద ఎంత మెన్షన్ చేసుకోవాలి అనే విషయానికి వస్తే 50 ml వచ్చి 2 rupees, 100 ml వచ్చి 5 rupees, 200 ml క్యాప్ వచ్చేసి 10 rupees ప్రైస్ అనేది వేసుకొని మన లోకల్లో సేల్ అనేది చేసుకోవచ్చు. ఇక ప్రతి ఒక్కరూ ఆలోచించేది ఈ బిజినెస్కి కావాల్సిన లైసెన్స్ ఏంటి. ఈ బిజినెస్కి కావాల్సినటువంటి లైసెన్స్ వచ్చేసి ఫుడ్ లైసెన్స్ అన్నమాట. ఈ ఫుడ్ లైసెన్స్లో FSSAI లైసెన్స్ అని అంటారు. ఈ లైసెన్స్ మీరు అడిషనల్గా తీసుకోవాలి అంటే 2,000 rupees అనేది అవుతుందన్నమాట. ఈ లైసెన్స్ని మేము మా ఏజెంట్ ద్వారా అప్లై చేయించడం జరుగుతుంది. మీకు 30 days లోపల ఈ లైసెన్స్ అనేది మీ మెయిల్ ఐడికే అప్రూవల్ అయ్యి రావడం జరుగుతుందన్నమాట. ఈ విధంగా లైసెన్స్ అనేది అప్లై చేయిస్తాము. ఇక మనకు ముఖ్యంగా ఈ బిజినెస్ లో కావాల్సింది కూల్ డ్రింక్ కాబట్టి ఈ కూల్ డ్రింక్ ని ఎలా మ్యానుఫ్యాక్చరింగ్ చేయాలి అనేది తెలుసుకుందాము. నేను చెప్పే కూల్ డ్రింక్ అనేది అన్ని కూడా సాఫ్ట్ డ్రింక్స్ అన్నమాట. అంటే మ్యాంగో, ఆరెంజ్, పైనాపిల్, లిచ్చి, గోవా ఎలా మ్యానుఫ్యాక్చరింగ్ చేయాలి అనేది తెలుసుకుందాము. మొదటగా మ్యాంగో ఫ్లేవర్ ఎలా మిక్స్ చేయాలి, సిరప్ ని మనం ఎలా తయారు చేయాలి అనేది తెలుసుకుందాము. మొదటగా మనకి మినరల్ వాటర్ అనేది కావాలి, ఇది వచ్చేసి 40 liters తీసుకోవాలి. నెక్స్ట్ వచ్చేసి షుగర్ అంటే చక్కెర 8 kgs అనేది తీసుకోవాలి. ఇక ఫ్లేవర్ వచ్చేసి 500 ml బాటిల్ అండ్ దీంతో ఇంక్లూడ్ చేసేటటువంటి పౌడర్ అనేది కావాల్సి వస్తుందన్నమాట. ఇక తయారైనటువంటి కూల్ డ్రింక్ ని ఫిల్ చేయడానికి పౌచెస్ అనేది కావాలి. మనం కూల్ డ్రింక్ ఎలా మ్యానుఫ్యాక్చరింగ్ చేయాలి అనేది తెలుసుకుందాము. మొదటగా 40 liters మినరల్ వాటర్ని బాగా బాయిల్డ్ చేయాలి అనమాట. ఎంతవరకు అంటే బుడగలు వచ్చే వరకు బాయిల్డ్ అనేది చేయాలి.
ఇలా చేసిన తర్వాత ఇందులో 8 కేజీస్ షుగర్ అనేది మిక్స్ చేయాలి అలాగే మనం ఇచ్చినటువంటి ఫ్లేవర్ ఏదైతే ఉందో ఆ ఫ్లేవర్ వేయాలి ఆ తర్వాత పౌడర్ అనేది వేయాలి అన్నమాట ఇలా వేసిన తర్వాత అన్ని బాగా కంప్లీట్ గా మిక్స్ అయిపోయేంత వరకు బాగా మిక్స్ చేయాలి అన్నమాట ఇలా మిక్స్ చేసిన తర్వాత ఈ సిరప్ ని మొత్తం కూడా మనం జాగర్తగా వడగట్టాలి ఇలా వడగట్టిన తర్వాత మనకి ఆల్మోస్ట్ ఆల్ 50 లీటర్స్ వరకు కూల్ డ్రింక్ అనేది రెడీ అవడం జరుగుతుంది చల్లారిన తర్వాత మనం పౌచెస్ లో గాని అనుకున్నటువంటి బాటిల్స్ లో గాని ఫిల్ చేసి సేల్ చేయాల్సి వస్తుంది ఇక బిఫోర్ గా పౌచెస్ మీద మనం అనుకున్నటువంటి ఎంఆర్పి అనేది మెన్షన్ చేయాలి అంటే 50 ml మీద 2 రూపాయస్ 100 ml మీద 5 రూపాయస్ అలాగే స్పౌట్ పౌచెస్ మీద 10 రూపీస్ అనేది మనం మెన్షన్ చేసుకోవాలి ఇలా మనం రెడీ అయిన తర్వాత మనం తయారు చేసినటువంటి కూల్ డ్రింక్ అనేది చల్లారిన తర్వాత మన దగ్గర ఉన్నటువంటి మాన్యువల్ కావచ్చు సెమీ ఆటోమేటిక్ కావచ్చు ఇటువంటి మిషన్ లో పౌచెస్ లో కూల్ డ్రింక్ అనేది ఫిల్ చేసుకున్న తర్వాత సీలింగ్ అనేది చేయాల్సి వస్తుంది దీనికి సీలింగ్ మిషన్ అనేది మీ లోకల్ లోనే అవైలబిలిటీ లో ఉంటుంది ఇది 900 నుంచి 3000 మధ్యలో ఉంటాయన్నమాట ఇలాగా పౌచెస్ లో కూల్ డ్రింక్ ని ఫిల్ చేసిన తర్వాత మన దగ్గర సిప్ అండ్ సిప్ అనేసి స్పెషల్ కవర్స్ అనేది అవైలబిలిటీ లో ఉంటాయన్నమాట ఈ కవర్ లో మనం కూల్ డ్రింక్ కి సంబంధించినటువంటి ఫిల్ అయినటువంటి పౌచెస్ ని ఇన్సర్ట్ చేసుకొని సీల్ చేసుకొని షాప్ కి మనము సప్లై చేసుకోవచ్చు ఈ విధంగా మనము కూల్ డ్రింక్ బిజినెస్ ని చేయాలి ఇక ప్రతి ఒక్కరూ ఆలోచించేది ప్రాఫిట్ ఎంత అనేది ఆలోచిస్తారు మనకి టోటల్ గా అయ్యేటటువంటి ఎక్స్పెన్సెస్ చూద్దాము మ్యాంగో ఫ్లేవర్ మీద మనకి ఎంత ప్రాఫిట్ ఉంటుంది అనే విషయానికి వస్తే మొదటగా మినరల్ వాటర్ 40 లీటర్స్ కావాలి కాబట్టి ఇది 20 రూపీస్ అనేది అవుతుంది షుగర్ 8 కేజీస్ వచ్చేసి 320 రూపీస్ పడుతుంది ఫ్లేవర్ వచ్చేసి 180 రూపీస్ పడుతుంది ఇక 500 పౌచెస్ అంటే 100 ఎంఎల్ పౌచెస్ లో మనం ఈ కూల్ డ్రింక్ ని ఫిల్ అనేది చేయవచ్చు ఇది సుమారుగా 600 రూపీస్ వరకు అవుతుందన్నమాట అంటే టోటల్ గా మనకి అయ్యేటటువంటి ఎక్స్పెన్సెస్ వచ్చి 1120 రూపీస్ అనేది పడుతుంది ఇక మనకి ఈ 500 పౌచెస్ అంటే 100 ఎంఎల్ పౌచెస్ ని మార్కెట్ లో సేల్ చేస్తే 5 రూపీస్ ఎంఆర్పి ఉంటుంది కాబట్టి 500 × 5 2500 రూపీస్ అనేది టోటల్ గా మనకి వచ్చే అమౌంట్ అన్నమాట ఇందులో మనకు అయినటువంటి ఎక్స్పెన్సెస్ 1120 రూపీస్ ని తీసేయగా మనకి సుమారుగా 1380 రూపీస్ ప్రాఫిట్ అనేది ఉంటుందన్నమాట ఇందులో మనకు అయ్యేటటువంటి ఎక్స్పెన్సెస్ ట్రాన్స్పోర్ట్ మార్కెటింగ్ కాస్ట్ తీసేస్తే మనకి 1000 రూపీస్ అనేది ప్రాఫిట్ ఉంటుంది ఈ 100 ఎంఎల్ పౌచెస్ ని మనం 2 అవర్స్ లో 500 అనేది ఫిల్ చేసేయవచ్చు ఒక 1 అవర్ మార్కెటింగ్ కి కేటాయించినా గానీ 3 అవర్స్ లో మనకి సుమారుగా 1000 రూపీస్ ప్రాఫిట్ అనేది ఉంటుంది పర్ డే మనం 8 అవర్స్ వర్క్ చేసినా కానీ 3000 వరకు ప్రాఫిట్ ఉంటుంది అంటే మంత్లీ సుమారుగా మనకి 90000 రూపీస్ వరకు ఈ పౌచ్ కూల్ డ్రింక్ బిజినెస్ లో ప్రాఫిట్ అనేది ఉంటుందన్నమాట మనం మాన్యువల్ మిషన్ లో 2 పర్సన్స్ ని పెట్టి ఫిల్ చేయిస్తే వాళ్ళకి పర్ పౌచ్ ఫిల్ చేసినందుకు ఇంత అని చెప్పి ప్రొవైడ్ చేసి అలాగే షాప్స్ లో వేసిన దానికి మార్కెటింగ్ ఎగ్జిక్యూటివ్స్ ని పెట్టుకున్నా గానీ మనకి టోటల్ ఎక్స్పెన్సెస్ ఒక 40000 తీసేసిన 50000 వరకు మనకి ఈ పౌచ్ కూల్ డ్రింక్ బిజినెస్ లో ప్రాఫిట్ అనేది ఉంటుంది అలాగే మీరు ఎక్కువ ప్రొడక్షన్ చేస్తూ వెళ్తే ఇంకా ప్రాఫిట్ ఉంటుంది సో ఈ విధంగా మీరు పౌచ్ కూల్ డ్రింక్ బిజినెస్ లో మంత్లీ 90000 రూపీస్ వరకు ఈజీగా ఎర్నింగ్ చేసుకోవచ్చు మీరు మార్కెటింగ్ పర్సన్స్ ని లేబర్స్ ని పెట్టుకొని చేసుకుంటే ఎక్స్పెన్సెస్ ఒక 40000 తీసేసిన మంత్లీ 50000 వరకు మీకు ప్రాఫిట్ అనేది ఉంటుంది ఏదేమైనా కానీ ఏ బిజినెస్ కైనా కానీ మార్కెటింగ్ అనేది చాలా ఇంపార్టెంట్ అన్నమాట మీరు మార్కెటింగ్ ఎలా చేసుకోవాలి అనే విషయానికి వస్తే మీ లోకల్లో ఉన్నటువంటి అన్ని కిరాణా షాప్స్ లో మేము ఇచ్చేటటువంటి మార్కెటింగ్ గూడ్స్ అంటే ఒక డిస్ప్లే అనేది ఇవ్వడం జరుగుతుంది అన్నమాట ఆ డిస్ప్లేని షాప్ లో పిల్లలకి కనపడేటట్టుగా మనం ఇన్సర్ట్ చేసి అందులో ఫిల్ చేసినటువంటి కూల్ డ్రింక్ ని మనం ఇన్సర్ట్ చేయాలి అలా ఇన్సర్ట్ చేస్తే కిడ్స్ దాన్ని చూసి అట్రాక్ట్ అయ్యి మన కూల్ డ్రింక్ ఎక్కువగా సేల్ అవ్వడం జరుగుతుంది ఆ డిస్ప్లేస్ కూడా మన దగ్గర అవైలబిలిటీ లో ఉంటుంది ఒక షాప్ కి ఒక డిస్ప్లే లేదా 2 డిస్ప్లేస్ అనేది మనం డిస్ప్లేగా పెట్టవచ్చు ఈ డిస్ప్లే కాస్ట్ వచ్చేసి 1 రూపీస్ అనేది పడుతుంది అన్నమాట ఇలాగా రీటైల్ షాప్స్ లో మీరు ఈ డిస్ప్లేస్ ని అటాచ్మెంట్ చేయాల్సి వస్తుంది అలాగే మీ లోకల్లో ఆల్రెడీ
కూల్ డ్రింక్ ని హోల్సేల్ గా సప్లై చేసే వాళ్ళు ఉంటారనమాట. ఇటువంటి వాళ్ళ దగ్గరికి వెళ్ళేసి మన పౌచ్ కూల్ డ్రింక్ కి సంబంధించినటువంటి పౌచెస్ ని వాళ్ళకి చూపించి ప్రాఫిట్ ఎంత ఉంటుంది అనేది వాళ్ళకి ఎక్స్ప్లెయిన్ చేస్తే మీకు ఈజీగా సేల్స్ అవ్వడం జరుగుతుంది. అలాగే మీ లోకల్లోనే టీ షాప్స్ కావచ్చు, కిరాణా షాప్స్ కావచ్చు, కూల్ డ్రింక్ షాప్స్ కావచ్చు, స్కూల్స్ దగ్గర ఉన్నటువంటి చిన్న చిన్న షాప్స్ కావచ్చు, అన్నిట్లో కూడా మీరు ఈ పౌచ్ కూల్ డ్రింక్స్ ని ఇన్సర్ట్ చేసి ఈజీగా మార్కెటింగ్ అనేది చేసుకోవచ్చు. ఫస్ట్ టైం మాత్రం మీరు స్టాక్ ని పెట్టడము, స్టాక్ అయిపోయిన వెంటనే మీరు అక్కడికి వెళ్ళి మళ్ళీ రీప్లేస్మెంట్ చేసి మీ అమౌంట్ ని కలెక్ట్ చేసుకుంటూ రెగ్యులర్గా ప్రాపర్గా మంచి క్వాలిటీతో మీరు కూల్ డ్రింక్స్ ని మ్యానుఫ్యాక్చరింగ్ చేసి కస్టమర్స్ కి ప్రొవైడ్ చేస్తే మీకు ఈజీగా సేల్స్ అనేది అయిపోతాయన్నమాట. సో ఈ విధంగా మీరు మార్కెటింగ్ అనేది చేసుకోవాలి. అలాగే మీ లోకల్లో ఎవరైనా కానీ ఫిల్ చేసినటువంటి కూల్ డ్రింక్ పౌచెస్ కావాలి అని అడిగితే వాళ్ళకి తక్కువ కాస్ట్కి ప్రొవైడ్ చేయాలి. మీ లోకల్లో ఉన్నటువంటి న్యూస్ పేపర్లో కూల్ డ్రింక్కి డీలర్స్ కావాలి అని చెప్పి ఒక యాడ్ ప్రొవైడ్ చేసుకుంటే మీకు డీలర్స్ అనేది దొరుకుతారు. అలాగే మీ లోకల్ టీవీ ఛానల్స్లో కూడా కూల్ డ్రింక్ కి సంబంధించినటువంటి యాడ్ గన ప్రొవైడ్ చేస్తే మీకు సేల్స్ అనేది కూడా ఇంక్రీజ్ అవుతాయి. ఈ విధంగా మీరు కూల్ డ్రింక్ బిజినెస్ ని ఈజీగా స్టార్ట్ చేసుకొని ఎర్నింగ్ అనేది చేసుకోవచ్చు. పౌచ్ కూల్ డ్రింక్ బిజినెస్ కి కావాల్సినటువంటి మిషనరీస్ కావచ్చు, రా మెటీరియల్ కావచ్చు, లైసెన్స్ కావచ్చు, మార్కెటింగ్ సపోర్టింగ్ కావచ్చు, అంతా కూడా మేమే ప్రొవైడ్ చేస్తాము. మీరు ట్రైనింగ్ కి అటెండ్ అవ్వచ్చు. నెల్లూరులోనే ఎవ్రీ మంత్ 2-3 బ్యాచెస్ అనేది పౌచ్ కూల్ డ్రింక్ బిజినెస్ మీద ట్రైనింగ్ అనేది జరుగుతుంది. మీరు ఇక్కడికి వచ్చే డైరెక్ట్గా మిషనరీస్ అనేది చూసి పర్చేజ్ అనేది చేసుకోవచ్చు, రా మెటీరియల్ని కూడా తీసుకొని వెళ్ళచ్చు. సో ఫ్రెండ్స్, ఈ పౌచ్ కూల్ డ్రింక్ బిజినెస్కి సంబంధించినటువంటి మీకు ఎటువంటి డౌట్స్ ఉన్నా కింద డిస్క్రిప్షన్లో కాంటాక్ట్ నెంబర్ ఉంటుంది, ఆ కాంటాక్ట్ నెంబర్కి కాల్ చేసి పూర్తి ఇన్ఫర్మేషన్ అనేది తెలుసుకోవచ్చు. సో ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, ఏదైనా డౌట్స్ ఉంటే కామెంట్ సెక్షన్లో కామెంట్స్ అనేది డ్రాప్ చేయండి, తప్పకుండా నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. యువర్ శశి, జై హింద్, సైనింగ్ ఆఫ్ టుడే.